ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชน ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร จุต๋นจุองค์ โดยความเคารพ และก็เจริญปอนต้อนฮับ FC ญาติธรรม แฟนรายก๋านทุกๆ ท่านเน่อ ตี้ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ หน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรม แฟนรายก๋านทุกๆ ท่านตี้ได้เข้ามาแล้ว ได้กดแชร์ แชร์เสียงธรรม เผยแผ่เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่านตางหน้าจอเฟซบุ๊กไลฟ์เน่อ ตลอดจ๋นต้านตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวี หรือว่าสถานีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจก็ดี ก็ขอกราบขอบพระคุณ ขออนุโมทนาบุญขอบคุณกับทุกรูปทุกท่านตี้ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน โดยก๋านกดแชร์ แชร์เสียงธรรมนี้ไป ก็ปะกั๋นวันนี้ สภาพอากาศก็อึมครึม ฟ้าฝนก็ยังตกอยู่ บางพื้นที่ก็ตกหนัก บางพื้นที่ก็หมอกประปราย ก็เฝ้าระวังกั๋นตางแม่น้ำลำคลอง โดยเฉพาะแม่น้ำหลักก็คือแม่น้ำปิง ตางน้ำระดับน้ำก็ ต๋อนนี้ก็ยังอยู่ในขั้นตี้ปริ่มๆ อยู่ ก็เข้าใจ๋ว่าคงจะฝ่าฟันไปได้ ถ้าฝนบ่ตกลงมาหนัก แต่ว่าอย่างตี้ติดต๋ามสถานก๋ารณ์ บ่ว่าจะเป๋นต๋ามตี้เปิ้นวัดระดับน้ำต่างๆ ก็ยังเฝ้าระวัง เพราะนั้นก็ใผตี้อยู่ต๋ามใก้แม่น้ำลำคลองสายต่างๆ เน่อ อู้ง่ายๆ ก็คือตี้ผ่านประสบการณ์กั๋นมาแล้ว ในรอบปี๋ตี้แล้วก็ดี ปี๋นี้ก็อาจจะเจอไปละรอบสองรอบ บ่ฮู้มันน่ะ ก็พยายามเข้าของสัมปติ ก็ยกขึ้นไว้ในตี้สูงไว้ก่อน จะไปฟั่งเอาลงเตื้อ หื้อมันปลอดภัยเหียก่อน ในช่วงนี้ ระยะนี้ก็ฮู้สึกว่าฟ้าฝน สภาพอากาศแปรปรวน แล้วก็อย่างตี้เปิ้นว่านะ ธรรมชาติเริ่มลงโทษ เพราะว่าบางเตื้อเฮาก็ไปเบียดบังตางน้ำตางหยังบ่ฮู้ต๋ามสภาพ ความเจริญในด้านวัตถุ ก็เลยทำหื้ออาจจะมองข้าม ความปลอดภัย ลำน้ำลำเหมืองสายหลักต่างๆ ตี้เกยมี เปิ้นอาจจะเป๋นบ้านจัดสรร อาจจะถมหยังกั๋นไป ก็เลย เขาใค่โทรมาอย่างเจ้าจี้นี่ เดี๋ยวก่อนเน่อ ขออนุญาต ฮัลโหล อ๋อ สาธุ อนุโมทนาเบลเน่อ ครับผม ขอบพระคุณครับ อ๋อ วันนี้ก็ขอบพระคุณเน่อ ตางคลื่นสีขาว เมตตาปารมี เปิ้นลิงก์สัญญาณตวย ฮับทราบจากน้องเบล แจ้งมาจากลำปางปู๊น ก็ขอบคุณกับต้านผู้อำนวยการทุกๆ สถานีตวยเน่อ อย่างตี้ได้แจ้งไป ปกติรายการตุ๊ลุงจะอยู่กับปี้น้องคลื่นสีขาวในวันปุ๊ด แต่ว่าบางครั้งครูบาอาจ๋ารย์ติดศาสนกิจ ติดภารกิจ เปิ้นก็จะลิงก์สัญญาณกั๋นไปจะเนี้ย ก็บางเตื้อตุ๊ลุงบ่อยู่ เปิ้นก็ลิงก์ของครูบาอาจ๋ารย์รูปอื่นแตน ก็ตอบแตนกั๋นไป ขอบพระคุณตวยเน่อ แล้วก็ขอบคุณไอ้เบลตวยตี้ได้แจ้งเข้ามา ก็อู้เถิงสภาพก๋านระบบต่างๆ นิเวศ ระบบธรณีวิทยามันเปลี่ยนแปลงไป เพราะฉะนั้นเฮาก็ต้องพร้อมตี้จะฮับสถานการณ์ต่างๆ อย่างตี้เปิ้นทำนายกั๋นไว้ อะหยังตี้บ่หันก็จะหัน อะหยังตี้บ่ฮู้ก็จะฮู้ สิ่งตี้บ่เกยเกิดก็จะเกิด ก็ผ่อตี้กรุงเทพฯ ตี้โฮงยาอย่างนั้น ปรากฏว่าถนนทรุดลงไปเป๋น 30-40 เมตร ลึกเต้าตึกสองสามจั๊นปู๊นน่ะ เนี่ย มันจะมีขึ้นมาหันไปเรื่อยๆ ก็บ่ต้องไปตกอกตกใจ๋ อย่างตี้ตุ๊ลุงเกยบอก เอาหลักธรรมคำสอนขององค์พระผู้มีพระภาคเจ้า พระพุทธองค์ได้ตรัสไว้ อะไรจะเกิด มันก็เกิด อะไรจะดับ มันก็ดับ มันเป๋นไปต๋ามนั้นน่ะ ธรรมชาติของเปิ้นเนาะ บางครั้งก็เฮาไปฝืนมัน ธรรมชาติก็เริ่มลงโทษ บางอย่างอู้กั๋นซื่อต๋ามซื่อเนาะ มนุษย์เฮาเนี่ยทำ ยกตั๋วอย่าง อย่างมีก๋านก่อสร้างห้างแป๋งอย่างตี้เปิ้นว่ากั๋นน่ะ ทุจริตคดโกง กิ๋นหิน กิ๋นดิน กิ๋นทราย บางครั้งจะตรวจสอบกั๋นก็ตรวจบ่ได้ เมื่อบ่มีใผตรวจ ธรรมชาติมันก็ตรวจหื้อเอง เนี่ย จะไปว่า เปิ้นว่าทำอะหยังลงไป คนบ่หัน ผีสางนางไม้ เตวบุตรเตวดาเบื้องบนเปิ้นฮู้เปิ้นหัน บ่มีใผลงโทษ เปิ้นก็ลงโทษ ลองสังเกตผ่อบ่าเดี่ยวนี้ เรื่องอะหยังต่างๆ มันก็จะผุดขึ้นมา น้ำลดตอผุด อย่างมันว่า ก็เป๋นห่วงกับอี่ป้ออี่แม่ ญาติโยมศรัทธาเฮาเน่อ อยู่ไป อยู่ต๋ามศีลกิ๋นต๋ามธรรมไป เฮาเกยปฏิบัติจาใด ตี้บ่เดือดร้อนใผ ก็ปฏิบัติไป สร้างไป จะไปตวยกระแส อย่างตี้บอกไปเหมือนกั๋นว่าในยุคปัจจุบันนี้ สิ่งอำนวยความสะดวกมันนัก แล้วก็สิ่งใดก็ต๋ามตี้มันมีประโยชน์ มันก็จะมีโต้ษมหันต์ แม้แต่อย่างสื่อสารต่างๆ บ่ว่าจะเป๋นโทรศัพท์ ยิ่งบ่าเดี่ยวนี้มาแหมเนาะ ระบบเนี่ย AI เอเอยอย่างเนี้ย เฮาก็ต้องมีวิจารณญาณเอาเน่อ บางเตื้อเปิ้นก็เอาฮูปนั้นมาใส่ เอานี้มาใส่ มันดิ้นได้ หันปุ๊บ ก็จะไปฟั่งเจื้อปั๊บ หื้อกั๋น หื้อกรองเหียก่อน แล้วก็ตี้สำคัญก็เหมือนกั๋น ก่อนจะคอมเมนต์ ก่อนจะไปดุไปด่าไปว่าหยังหื้อเปิ้น ในเฟซในไลน์ต่างๆ ก็ฝากไว้กับทุกท่าน พินิจพิเคราะห์พิจารณา กำโบราณเปิ้นจะบอก ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ คนเฮาบ่าเดี่ยวนี้เวลาเปิ้นตกระกำลำบาก เปิ้นประสบอย่างน้อย ซ้ำเติม เหยียบย่ำ จ๋นบ่มีตี้ยืน บ่มีตี้อยู่ บ่หื้อโอกาสกั๋น ความผิดพลาดเปิ้นจะบอก สี่ตี๋นฮู้พลาด นักปราชญ์ฮู้พลั้ง เมื่อมันพลาดมันพลั้งไป หื้ออภัยทาน อภัยธรรม เป๋นสิ่งสำคัญตี้สุด บ่ต้องไปเหยียบ ไปย่ำ ไปซ้ำ ไปเติม ไม้ล้มข้ามได้ คนล้มจะไปข้าม จากคนตี้เปิ้นล้มละลาย บั้นป๋ายอาจจะปิ๊กมาเป๋นเศรษฐีก็ได้ เศรษฐี อาจจะเป๋นยาจกก็ได้นะ สิ่งเหล่านี้มันบ่แน่นอน ฝากไว้เป๋นข้อคิดกับทุกๆ ท่าน นำไปคิดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เราเฮาต้านตังหลายเกิดมาปบพระพุทธศาสนา เป๋นมหากุศล เป๋นบุญอันยิ่งแล้วนะ ศาสนาพุทธเฮาเป๋นศาสนาตี้เปิ้นยอมรับกั๋นทั่วโลก เพราะฉะนั้นก็หื้อนำไปคิดพิจารณา เอาไปใจ๊ แม้แต่อย่างบ่าเดี่ยวอย่างตี้ได้บอกไป จะไปว่าศาสนาหรือว่าพระพุทธศาสนาเสื่อม พระพุทธศาสนาบ่ได้เสื่อมเน่อ ญาติโยมศรัทธานาบุญตังหลาย คนเฮาต่างหากเสื่อมจากศีลจากธรรม ลองสังเกตผ่อ ก๋านกิ๋นก๋านอยู่ ก๋านไปวัดไปวา ก๋านไปปฏิบัติธรรมอย่างต่างๆ ลดน้อยถอยลงไป บางครั้งก็ไปวัด ไปสักแต่ว่าไปหื้อเป๋นประเพณี แต่บ่ได้นำไปคิด เปิ้นว่าไปวัด วัดอะหยัง วัดจิต วัดใจ๋ วัดกิเลสตัณหาของเฮา ตึงวันตึงวัน ตั้งแต่ตื่นเจ๊าจ๋นเถิงค่ำ ตั้งแต่อดีตตี้ผ่านมาจ๋นเถิงปัจจุบันนี้ แล้วก็จะต้องดำเนิน หรือว่าเดินไปในอนาคต วัดความโลภเฮามีนักก่อ มีปานก๋าง มีน้อย ความโขด ความหลง เหล่าเนี้ย กิเลสตัณหาเหล่าเนี้ย กามตัณหา ภวตัณหา วิภวตัณหา อย่างต่างๆ ตี้ครูบาอาจ๋ารย์เปิ้นนำมาเผยแผ่ นำมาอู้มาจ๋า ฟังแล้ว คิด พิจารณา นำไปใจ๊ บ่ใจ้ฟังสักแต่ว่าฟังกั๋นไป ฟังเอาม่วน แม้แต่ธรรมค่าวตี้ตุ๊ลุงเตสน์นี่ก็เหมือนกั๋น บ่ว่าจะเป๋นเรื่องอย่างต่างๆ ล้วนแล้วแต่มีสารคติอยู่ในหั้นหมด เฮาก็แยกแยะเอา ถ้าเฮาฟังเอาม่วน มันก็ม่วนไปอัน แต่สาระมันก็บ่ได้ ดังนั้นฝากฝังเน่อกับญาติโยมศรัทธานาบุญเฮาทุกๆ ท่าน อยู่ตวยกั๋นหื้อเสียสละ เสียสละประโยชน์ส่วนตน เปื้อประโยชน์ส่วนรวม บางครั้งอาจจะเดือดร้อนเฮาเล็กๆ น้อยๆ ก็สละไปเปื้อประโยชน์โดยส่วนรวม จะไปว่า โอ้ ของเฮาลังได้ ของเฮาลังมี บางเตื้อเฮามีแล้ว ก็แบ่งปั๋นกั๋นไป อยู่ร่วมโลกเดียวกั๋น ก็หื้อมีความแบ่งสรรปันส่วน สละประโยชน์ จ้วยเหลือสงเคราะห์ จุนเจือกั๋นไป โลกนี้ก็จะน่าอยู่ บ้านเมืองก็จะมีความร่มเย็นเป๋นสุข ตะคืนไปเตสน์ศพของป้ออุ๊ยหม่อนดวง ดวงเกต บ้านสันป่ากวาว ต้าวังตาลเนี่ย หลายปิงเนี่ย ก็ได้นำเรื่องเนี้ยไปอู้ไปจ๋าญาติโยมศรัทธา ป้ออุ๊ยอายุ 98 ปี๋ละ น้องเปิ้นก็เสียกั๋น น้องเปิ้นได้ 95 ใก้ๆ กั๋นฮะ อันเนี้ยก็คือเปรียบเทียบว่าเมื่อก่อนความเป๋นอยู่ ผู้เฒ่าผู้แก่ ป้ออุ๊ยแม่หม่อนเฮาเปิ้นอยู่กั๋นร่วมกั๋นอย่างสันติสุข บ้านจองก็บ่นักเหมือนบ่าเดี่ยว ก๋านสงเคราะห์อนุเคราะห์จ้วยเหลือกั๋น พริกมีบ้านเหนือ เกือมีบ้านใต้ แก๋งอย่างเดียวได้กิ๋นสามสี่อย่าง อย่างตี้ตุ๊ลุงเกยเล่าหื้อฟัง แต่ปัจจุบันนี้ไซร้สิ่งเหล่านี้มลายหายวับไปหมด อยู่ตั๋วใผตั๋วมัน บ่จ้วยกั๋น บ่สงเคราะห์กั๋น ก๋านงานต่างๆ ก็ ความฉันทะสามัคคีก็บ่ค่อยมีละ หายไป หายไป แล้วก็ยิ่งจะหนักแน่นขึ้นติ๊กๆ ยกตั๋วอย่าง อย่างก๋านบ้านก๋านจอง ก๋านวัดก๋านวา บ่าเดี่ยวนี้ มันเป๋นช่วงระหว่างวรรณะ ระหว่างจั๊นวรรณะกั๋นไป คนตี้ตุ๊กข์ก็ โอ้ บ่ค่อยมีใผจ้วย บ่ค่อยมีสนใจ๋ อันนี้ใค่ฝากไว้เน่อ กับป้อออกแม่ออกศรัทธานาบุญเฮาทุกๆ ท่าน ธรรมะของตุ๊ลุงก็จะเป๋นธรรมะแบบเนี้ยเน่อ เล็กๆ น้อยๆ เก็บหั้นผสมนี่ไป เอาอดีตกาลมาปรับปรุง มาอู้ มาจ๋า มาเล่า เตื๋อนสติ ญาติโยมศรัทธานาบุญเฮา จะไปหลง หลงในนี่คือจะไปหลงเอากับสิ่งใหม่ๆ จ๋นเกินไป กำโบราณเปิ้นถึงบอก จะไปละของเก่า จะไปเมาของใหม่ นะ อันเก่าก็เอา อันใหม่ก็เอา ผสมผสานกั๋นไป ก้อยปรับปรุงกั๋นไป โลกนี้ไซร้ก็จะน่าอยู่ สังคมก็จะมีความสุขเน่อ วันนี้มาฟังกั๋นต่อในเรื่องของบัวระวงหงส์อำมาตย์เน่อ ปี้น้องคลื่นสีขาวเฮาก็ฟังได้อยู่ เพราะว่าตุ๊ลุงเกยเตสน์หลายครั้งละ ครูบาอาจ๋ารย์หลายรูปหลายองค์ก็เอามาเตสน์ ก็อย่างบอกไปตะเกียะ ในธรรมก็จะมีเนื้อหาสาระ ถึงแม้นจะเป๋นละคร เป๋นตั๋วละคร เฮาก็เอาตั๋วละครนั้น แล้วมาย้อนผ่อตั๋วเก่าเฮา ตั๋วเฮาเหมือนใผ เหมือนสุริยวงศ์ เหมือนบัวระวงกา หรือว่าเหมือนใผ ลองคิดพิจารณาเอาเน่อ เรื่องราวของบัวระวงหงส์อำมาตย์ในต๋อนตี้แล้ว ก็ลำดับลำดามาเถิงต๋อนนี้ ตึงสองปี้น้องคือสุริยวงศ์ แล้วก็บัวระวงหงส์อำมาตย์ ก็โดยเฉพาะแล้ว บัวระวง ซึ่งเป๋นน้อง หรือว่าเป๋นโพธิสัตว์เจ้า ยังบ่ป๊นกรรม บ่ป๊นวิบากเตื้อ จะต้องผจญกรรมอยู่ ส่วนสุริยวงศ์ต๋อนนี้ก็ได้ไปเป๋นเจ้าบ้านเจ้าเมืองละ ไปเป๋นเจ้าบ้านเจ้าเมืองปัญจละ ตี้เปิ้นเอาราชรถไปทูลเจิญขึ้นมานะ แล้วก็มีเตวบุตรเตวดาเปิ้นมาบังต๋า ขณะตี้ไปเอา ทั้งๆ ตี้ตึงสองอยู่ตวยกั๋นหั้นนะ ตึงสุริยวงศ์ ตึงบัวระวงสองปี้น้องนอนหลับอยู่ในศาลา แต่เปิ้นบังอำบังต๋าบ่หื้อหันบัวระวง หื้อหันเฉพาะสุริยวงศ์ เปิ้นก็เอาสุริยวงศ์เข้าบ้านเข้าเมืองละ แล้วก็สถาปนาขึ้นเป๋นเจ้าบ้านเจ้าเมือง ซึ่งตาง หลังจากตี้เข้าบ้านเข้าเมือง ฮู้คิงตั๋วหยังต่างๆ ก็ผ่อหันน้อง น้องมีตี้ไหน ยังบ่หันน้อง ก็คือบัวระวงไปอยู่ตี้ไหนจาใด เสนาอำมาตย์กับปทุมมาก็ปลอบประโลม แล้วก็สั่งหื้อเสนาอำมาตย์ข้าทาสบริพารไปตี๋ก๋องฮ้องเป่า ไปเซาะหาโลว่าบัวระวงน้องของสุริยวงศ์ไปอยู่ตี้ไหนจาใด อันนี้ก็คือญาติโยมตังหลายเฮาลองพินิจว่า ปี้กั๋นน้องกั๋นเนี่ย เปิ้นบ่ละกั๋นโล ก็เป๋นอย่างบ่าเดี่ยวก็ปะโธ่มันจะถามหากั๋นวะ เออ ไปเป๋นเจ้าบ้านเจ้าเมือง น้องจะเป๋นจาใดบ่ฮู้แล้ว ขนาดบ่เป๋นเจ้าบ้านเจ้าเมืองอะ บางเตื้อปี้ได้ดิบได้ดี มีกิ๋นมีใจ๊หน่อย น้องจะเป๋นจาใดบ่สนใจ๋บ่ผ่อ นะ ปี้กั๋นน้องกั๋น ออกต๊องท้องเดียวกั๋นมา ต้องฮักแปงกั๋น มีอะหยังก็จ้วยเหลือสงเคราะห์อะหยังไป เปิ้นว่าสายเลือดเดียวกั๋น เหมือนอย่างเอามีดไปตัดน้ำ มันตัดบ่ขาด แต่บ่าเดี่ยวนี้มันบ่เป๋นปี้เป๋นน้องละ เอาทรัพย์สินศฤงคารสมบัติพัสถานเป๋นหลักละ เรื่องราวของบัวระวงหงส์อำมาตย์จะเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังในผูกถ้วนตี้ 4 ต๋อนตี้ 2 ธรรมเตสนาเรื่องนี้ได้รับเมตต๋าจากป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ถวายเป๋นก้าน้ำก้าไฟ ปู๋จาเสียง ได้นำปัจจัยมาปู๋จากัณฑ์เตสน์กัณฑ์ธรรม 3,000 บาทเน่อ อนุโมทนาบุญขอบคุณตวย ส่วนญาติโยมตี้หื้อตี้ฮอมปู๋จาก็ได้ ปู๋จาก็ต๋ามใจ๋ อย่างตี้ลุงได้บอกไป แล้วแต่จิตเจตนาศรัทธา แต่อันนี้เปิ้นเป๋นเจ้าภาพก็ต้องอนุโมทนาขอบใจ๋เปิ้น ก็เจิญทุกท่านเน่อ มีก๋านมีงานก็ทำไป ฟังไปตวย ทำงานไปตวย ขับรถขับลางก็ขับไปตวย ตี้ระวังสำคัญตี้สุดก็คือสติสัมปชัญญะต้องกำกับตนตั๋วอยู่เสมอ ณ โอกาสบัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมทาดาฟังยังรสธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ลำดับก๋านมาเถิงยังผูกสี่ต๋อนสองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า โส สุริโย ราจา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนเต๊าผู้บานสุริยราช เจ้าผาสาทปัญจลนคร ยินอาวรณ์กึ๊ดฮอดเถิงเจ้ายอดบัวระวงศ์ หน่อปุทธองค์บุญมาก อันได้พรากเสียกั๋น ใจ๋ติดผันจ่องหอย ริล่ำถ้อยนานา ตุ๊กข์เคืองกากั้งแก๊น ถมถังแน่นหรทัย น้ำต๋าก็มาไหล บ่ขาดว่าเป๋นเจ้าผาสาทใสสี กั๋นบ่มีน้องเนาอยู่เตียมเฝ้าหอใน สุขบานใจ๋หลายแหล่ จักมีแต่แดนใด ดังฤๅสายใจ๋น้องไทย ละปี้ไว้หนีไป แอ่วตางไก๋ไปนา หรือว่ากว่าคืนหลังมา ละยังปี้ไว้ หื้อตุ๊กข์เอาไม่เหลือหลาย ต๋นองค์จายน้องลาออกเตียวกว่าแดนไก๋ จักมีใผเป๋นเปื้อนแอ่วเดินเถื่อน ขอกิ๋นเตี้ยงเมาวินร้องไห้ พระหน่อไท้เคืองกา สองเฮาลากล้ากล้าดปัดแม่ราชเตวี ดันดงรีเตียวสอด พดมาฮอดเวียงใจ๋ กำเว้นได้มาลาก หื้อได้พรากเสียกั๋น อาสาจารย์บ่น้อย วิบากถอยมาเต็ง เต๊กข่มเหงปี้น้อง หื้อพรากฮ้องไก๋กั๋น น้องจอมขวัญแห่งข้า เตี้ยงความนาเมือมอน บ่เหมือนขอนซาก บ่เหลือขอนซากไว้ หื้อปี้ได้เล็งหัน เจ้าหอจันทร์ยศใหญ่ ตุ๊กข์เอาไม่ถนัดใจ๋ ริร่ำไรบ่ขาด ในผาสาทหอคำ ก็มีหั้นแลนา สาปทุมมา ส่วนนางปทุมมาหน่อลากั๋นเต้า เจ้าสามิกาล่ำเดล่ำหา บ่ขาดเถิงเจ้าน้อยนาฏบัวระวงศ์ มีใจ๋จงกึ๊ดแผ่ บ่เว้นแว่คืนวัน นางจอมขวัญยอดซอย จึงกล่าวถ้อยทูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าประจา ธรรมดาว่าไว้ สัตว์โลกไตรหลวงหลาย เตียนยอมต๋ายปัดพราก เตียนยอมจากเสียกั๋น ต๋ามกรรมใผมันสร้างไว้ ตั้งแต่ไท้เดิมมา พ่องเคืองกาต่ำก้อย พ่องจื้นจ้อยเจยบาน พ่องลูกหลานต๋ายจาก พ่องป้อแม่พรากต๋ายไป ละสายใจ๋ลูกเต้า หื้อโศกเศร้าหมองขี ใหญ่น้อยมีพร้อมหน้ามาเป๋นก๋ำพร้าเววน ลางเตื้อปี้ต๋นหายจาก ลางเตื้อน้องพรากหายต๋า ขอมหาราชเจ้าต๋นเป๋นปิ่นเกล้าข่าวสะเจ้าต๋าย อย่าเคืองใจ๋นักกว่า แม่นไปหน้าวันลูน ยังมีบุญมาฮอด เตี้ยงได้หันยอดกนิษฐา ขออดสาเยื้อนกลั้นโต ตักดักอยู่หั้นต๋ามธรรม จ้วยปกงำไพร่ฟ้าพร้อมถ้วนหน้าโยธา ตังเสนามวลหมู่ หื้อเขาอยู่เจยบานสุขสำราญ ไขว่ห้องแดนเขตต้องเมืองเฮาแด่เต๊อะนา ส่วนสุริยะวงศ์ยอดซอย ได้ยินถ้อยวาตีแห่งเตวียอดยศใหญ่ ต๊าวอดได้เป๋นคราว สืบวันยาวไปหน้า กั๋นตุ๊กข์โศกกล้ามีมา ต๊าวก็ซ้ำมาจะหาโอกาส เซิ่งนางราชเตวี ว่าดูราสายสะหลีน้องเนา นางจุ่งเฝ้าห่อใจ๋ ปี้จักไปเซาะไซ้หาน้องไท้บัวระวง ปี้อยู่โขงผาสาทงามสะอาดเหลือหลาย น้องปี้หายพรากหน้า บ่ฮู้กว่าอยู่แดนใด ขอใส่ใจ๋น้องเนาอด อยู่เฝ้าหอคำ จุ่งฟังกำแห่งปี้อดอยู่นี้ลอรา ปี้ไกลกล้าเตียวต้องไปสู่ห้องแดนไกล กั๋นสมใจ๋ใฝ่หอยปะน้องน้อยบัวระวง ปี้จักปาองค์น้องจันทร์ปิ๊กสอดดันคืนมา นางอย่าลาสาประมาทอยู่เสวยราชย์แตนเมือง นางอย่าเคืองต่ำก้อย อย่าตุ๊กข์โศกหอยหน้านำ อยู่หอคำใหญ่กว้าง หื้อไพร่อ้างเจยบาน บ่ปอนานแต่เล่า ปี้จักปอกเต้าคืนมา นางโสภาน้อยนาฏฟังเต้าราชไขปาน หัวอกตันต่ำก้อย น้ำต๋าก็มาย้อยไหลลาม จึงกล่าวกำงามตันเล่าว่า ข้าแด่เต้าเจ้าสามิกา สันใดจาปี้เจ้าจักละน้องเนาหนีไกล โขงเวียงใจ๋ใหญ่กว้าง เปี้ยงเปล่าว่างเสียสูญ เหตุบ่มีคุณยศใหญ่ เสิกเหนือใต้มีมา จุมเสนาอำมาตย์ปัจจานราชคนใน จักตุ๊กข์ใจ๋หลายแหล่ บ่เว้นแว่คืนวัน กั๋นปี้ผันกล้าพรากละน้องจากผันพาย น้องเตี้ยงต๋ายมุบมู บ่อาจอยู่นานไป ขอสายใจ๋ปี้เจ้า อดเป๋นเก๊าเสวยเมือง หื้อรุ่งเรืองไปหน้า หื้อไพร่ฟ้าเจยบาน แถมประก๋านนึ่งเล่า ขอเต้าเจ้าบุญมี อดขันตี๋เตี้ยงมั่น คนสอดดันมีหลาย พ่องผันผายปอกเต๊า คืนตี้เก่าเฮือนต๋น พ่องเตียวหนต่างดาว แดนเขตเต๊าเมืองไก๋ พ่องเข้าดงไพรป่าไม้ เปื้อเซาะไซ้ขงขวาย มีหลวงหลายบ่น้อย นับอ่านร้อยกะนะนา หงส์ปอกปิ๊กมาบางผู้ ขออดอยู่ดาฟัง เม่นบุญยังน้องเต๊า ตกอยู่ดาวแดนดอย คนผู้ไปเซาะสอดเตี้ยงได้ตอดต๋าหัน ลูกเจ้าหอจันทร์ยศใหญ่ จักเหมือนไพร่ใด บ่เราะบ่ฮอนมีคำสิง จี้ก้าใหญ่ แม่นตกใส่เปอะตม ก็ยังงมเอาได้เหตุเนี่ย เหตุสี่ เหตุนี้ เหตุสี่ไปเสมอกั๋น ราชหงส์ผันไปอยู่กั๋นจุมหมู่แห่งกา คนไปมาหันใส่ก็ฮู้ได้สับปันกั๋น มีควันเป๋นจ้อปุ้งขึ้นต่อเวหา ใก้ไก๋ต๋าย่อมฮู้ว่ากองไฟอยู่แดนใด อุปมานี้ใส่คือลูกเต้าไทย ผาบปลาย่อมมีพญาองค์อาจ จบฉลาดสิบประกุล ย่อมฮู้บุญและบาปต๋ามสุภาพกองธรรม บ่มัวดำจะถอยจากตกต่ำก็ดำต้อย บ่ห่อนมีแม้นได้หนีกล้าพราก ย้อนวิบากต่อจ๋นได้ตุ๊กข์จ๋นทะมอด เตียนย่อมรอดตังวาย บ่ห่อนต๋ายต้านขา แม่นต่ำจ๊าตกผาน บ่ปอนานแต๊ใส่ เตียนย่อมได้เป๋นดี เตจะมีอาจกล้า ลือตั๋วนาจุมปู ขออินดูน้องนาเอา อันโศกเศร้าหมองผาน กั๋นสมปานปางก่อนมาไล่ตอนตวยตัน เตี้ยงได้หันน้องไทยดังกึ๊ดใฝ่คะนิงนา สุริยะวงศาธิราช ฟังโอกาสวาตีแห่งเตวียอดซอย แม่นว่าถูกถ้อยกองธรรม เจ้าหอคำยศใหญ่ฮู้ขวาดได้ขันตี แป๋งใจ๋ดีตั้งมั่นอดเยินกลั้นอาลัย ยังสายใจ๋น้องเนาอดเป๋นเจ้าเสวยเมือง กับนางบุญเรืองน้อยนาถ พันนภิราชปทุมมา หื้อประจาไพร่น้อยได้จื้นจ้อยเจยบาน จิ่งราชองค์ก๋านปรงขาด หื้อจ้างผู้ฉลาดตังดังดา แป๋งศาลากว้างใหญ่ หิมตางไต่ไปมา ก๋างปาลาเตต้องในเขตห้องปุรี กั๋นแป๋งดีเมี้ยนแล้วก็หื้อจ้างแกว่นแก้วริศนา แต้มรูปนานาหลายแหล่ ติดยายแผ่ต๋ามฝา คือฮูปเมืองจ๋ำปาใหญ่กว้าง ฮูปพระเจ้าจ๊างห่อใจ๋ เป๋นโรคาภัยพยาธิ สองเจ้าน้อยนาฏหน่อกษัตริย์ บัวระบัดอยู่ไกล ฮูปนางบาปใบ้กาไว้ ผู้จังไรจุล่อไปสนส่อปิตา ป้อพญาโขดกล้า หื้อพวกข้าคนหลาย มัดสองใจ๋จักลากออกไปจากเวียงใจ๋ แป๋งฮูปสายใจ๋แม่เจ้างามบ่เศร้า จันตะเตวีเอาคำดีมาไถ่ หื้อป่อยลูกแก่นไท้สองใจ๋ แล้วหื้อผันผายจากห้อง ฮูปสองปี้น้องสั่งอำลา เจ็ดน้ำต๋าร้องไห้ ฮูปสองแก่นไท้ สะปายโถงเข้าสู่ดงแดนป่า ขึ้นนอนการุกขา รูปสองโสภายศใหญ่ ต้มกิ๋นไก่คนละตั๋ว ฮูปสองบุญหนัวยอดซอย เอาป๋าป่อยวังทาน ฮูปสองกุมาร ปี้น้องเดินเถื่อนทองดงตันหลาย คืนวันล่วงแล้ว มารอดเกียงเวียงแก้วปัญจลนคร แล้วมานอนยังจอดในห้องยอดศาลา นอกรัฐาเมืองใหญ่ หื้อแต้มไว้จุประก๋าน ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา บัวระวงหงส์อำมาตย์ ผูกถ้วนสี่ก็บังคมสมเร็จเสด็จ บัวระวงหงส์อำมาตย์ ลำดับก๋านมาเถิงผูกตี้สี่ ต๋อนตี้สอง โดยเวลาจ๋ำกัดก็ปงวางไว้เต้าอี้ก่อนเนาะ เรื่องราวในต๋อนนี้ เจ้าปี้สุริยวงศ์ เถิงแม้นจะได้เป๋นเจ้าบ้านเจ้าเมืองแล้ว แต่ด้วยความฮักระหว่างปี้น้องร่วมต๊องเดียวกั๋นมา คือเจ้าบัวระวง เจ้าสุริยวงศ์ก็มาพร่ำพรรณนา อยู่บ่ม่วนกิ๋นบ่หวาน เถิงแม้นจะอยู่ในปราสาทราชวัง เกิดเถิงน้อง จะไปอยู่จาใด จะมีใผผ่อใผกอย จะมีใผมาดูแล เมื่อก่อนเตียวป่าเตียวเขาตวยกั๋นสองปี้น้อง ปี้ก็คอยปกป้อง น้องก็ฟังกำ ค่ำไหนก็นอนหั้น มีหยังก็แบ่งกั๋นกิ๋นไป มีความสุขบานหวั่นใจ๋อยู่ เถิงแม้นว่าตางสภาพ ตางภายนอก ตางก๋ายจะต้องผจญความตุ๊กข์ แต่ในด้านจิตใจ๋มีความสุข แต่ ณ เวลานี้ ปี้มีความสุขอยู่ในปราสาทราชวัง แต่น้องจะเป๋นจาใดบ่ฮู้ จะเป๋นต๋ายฮ้ายดีก็บ่ฮู้ นึกอยู่เสมอ บางเตื้อก็ปทุมมาวดีก็เตื๋อนหรือว่าปลอบประโลมไป ก็ทำหื้อหายคลายความโศกเศร้าโศกาไปเป๋นบางเป๋นคราว อยู่มาบ่เมินบ่นานสองวัน ถามว่ากึ๊ด ถามว่า ก็เลยบอกหื้อกับปทุมมาว่า เออ น้องเหย ขอหื้อน้องอยู่ปกครองบ้านเมืองไปก่อนเนาะ ปี้ใค่ลา เปื้อตี้จะเดินต้าเดินตางไปเซาะหา ไปเซาะหาน้อง ถ้ามันปะแล้วก็จะได้ปิ๊กมาอยู่ตวยกั๋นอย่างมีความสุข ปทุมมาวดี ปทุมมาก็ปลอบประโลมแหม หลายครั้งหลายหน สุดท้ายต๋อนนี้ก็เลยว่า เออ อั้นก็ขอหื้อแป๋งปราสาท แป๋งปราสาทไว้ในบ้านในเมืองระหว่างหนตางเตียวเนี่ย แล้วก็เมื่อแป๋งปราสาทแล้วหื้อแต้มหรือว่าเขียนลายฮูป ถ้าเป๋นอย่างบ่าเดี่ยวก็เป๋นพุทธประวัติเนาะ นับตั้งแต่พุทธเจ้าเสด็จลงจากสรวงสวรรค์ไปเกิดเป๋น พระเจ้าสิบจาติพ่อง เวสสันดรพ่องนะ เปิ้นจะเขียน อันนี้ก็เหมือนเดียวกั๋น หื้อแป๋งภาษาแล้วก็เขียนลาย คือเขียนประวัติ ตั้งแต่เกิดมา ตั้งแต่ป้อบ่สบาย ดูแลเอาใจ๋ใส่ป้อ ตั้งแต่แม่ใส่โต้ษใส่ต๋า ตั้งแต่ออกบ้านออกเมือง ตั้งแต่จ๋นกระทั่งไปกิ๋นไก่ต้มไก่หยังปู้นน่ะ ต๋อนนี้ก่ำลังสั่งก๋านลงอยู่ เรื่องราวของบัวระวง หงส์อำมาตย์จะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไป สาระธรรมในเรื่องนี้ต๋อนนี้ก็เนี่ย ระหว่างความฮักอย่างตี้ตุ๊ลุงบอก ปี้กั๋นน้องกั๋น ความฮักความผูกพันเอื้ออาทรกั๋น เมื่อก่อนนั้นฮักกั๋นแป๊งกั๋น แต่ละปี้น้องกั๋นนี่ โอ้ บางครั้งปี้บ่ได้ฮ่ำได้เฮียนสักกำ ออกโฮงเฮียนเหีย มาเลี้ยงน้อง จ้วยป้อจ้วยแม่เยียะก๋าน หื้อน้องได้ฮ่ำได้เฮียน น้องเฮียนจบมา มีก๋านมีงานทำ น้องก็จุนเจือปี้ บัดเดี่ยวเดี๋ยวนี้ มันถ้าไปเซาะหา น้องจะไปเป๋นนายอำเภอ น้องจะไปเป๋นนายก ปี้ๆ ก็บ่สน อันน่ะ ตังปี้บ่ได้สนใจ๋ละ ปี้จะเป๋นจาใด น้องเป๋นจาใด ความฮักเอื้ออาทรมันบ่ค่อยมี ก็ก้อยฟังกั๋นไปเน่อ ตุ๊ลุงก็จะก้อยๆ สรุปไปแบบย่อๆ หื้อฟังใจ๋ง่าย จับใจ๋ความได้ เรื่องราวบัวระวง หงส์อำมาตย์ โป่งไว้เต้าอี้ก่อน เหลือเวลาแถมน้อยเดียว จะหมดแถมแล้ว ก็วันนี้เน่อ มีข่าวสารประชาสัมพันธ์แจ้งญาติโยมตังหลาย คณะสงฆ์จังหวัดเจียงใหม่ ร่วมกับข้าส่วนราชก๋าน องค์กร ปี้น้องศรัทธาสาธุชน พุทธบริษัทตังหลายในจังหวัดเจียงใหม่ ก็จะได้ร่วมกั๋นจัดงานเฉลิมฉลองบาลี เพราะว่างานฉลองบาลี คืออู้ง่ายๆ ก็คือจัดเฉลิมฉลอง หื้อลูกตุ๊ ลูกพระ ลูกเณร ตี้มีความเพียรพยายามในก๋านศึกษาฮ่ำเฮียนบาลี อันเป๋นภาษา เป๋นหลักธรรมกำสอนขององค์พระพุทธเจ้า ตั้งแต่ประโยค ปท 1 ประโยค ปท 1 2 3 4 ไปจ๋นเถิงประโยค 9 บางรูปก็เก่ง บ่ตกสักปี๋ บางรูปก็จั๊นไหน 2 ปี๋พ่อง ปี๋เดียวพ่อง 3 ปี๋พ่อง บ่ฮู้มันน่ะ เพื่อเป๋นก๋านส่งเสริมพระพุทธศาสนา ส่งเสริมในก๋านศึกษาเล่าเรียนพระธรรมคำสอน คณะสงฆ์ก็จัดกิจกรรมนี้มาทุกปี๋เน่อ ปี๋นี้ก็เช่นเดียวกั๋น ตี้จัดขึ้นตี้วัดสวนดอกพระอารามหลวง พิธีเริ่มวันนี้ 8 โมง พระมหาเถระ เจ้าคณะ พระสังฆาธิการ ญาติโยมศรัทธา ตลอดจ๋นลูกพระลูกเณรตี้สอบได้ก็พร้อมกั๋นตี้วิหารหลวงวัดสวนดอก ลงทะเบียนนะ ไปต๋ามลำดับ จ๋นกระทั่งได้เวลาแล้วก็จะได้ประกอบพิธีต่างๆ เบื้องภาคเจ๊าก็จะเป๋นพิธีทักษิณานุปทาน อุทิศบุญกุศล หื้อครูบาอาจ๋ารย์ ตลอดจ๋นผู้ตี้มีส่วนร่วมในก๋านสนับสนุนบาลี ก๋านศึกษาของคณะสงฆ์ตวย แล้วก็ภาคบ่ายจะเป๋นพิธีมอบทุนก๋านศึกษาหื้อกับลูกพระลูกเณรเนาะ โดยมีพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ เป๋นประธานร่วมกับตังวัด ก็มีผู้ว่าราชการจังหวัดนี่ ก็เจิญจวนทุกท่าน ถ้าได้มีเจตนาใค่ไปถวายภัตตาหารเพล ไปถวายน้ำปานะ น้ำดื่มอย่างต่างๆ ก็ไปได้เนาะ แป๋งไปตี้วัดสวนดอกพระอารามหลวง แหมงานนึ่งก็ในวันตี้ 4 ตี้ 5 งานทำบุญอายุวัฒนมงคลของต้านพระครูประภัสธรรมรังสี หรือครูบาจันตะรังสี ครูบากู่เต้าเนาะ วันตี้ 4 ก็จะมีพิธีทักษิณาสะเดาะเคราะห์ ภาคกลางวันก็จะมีพิธีต่างๆ ตวย วันตี้ 5 จะเป๋นพิธีสืบโหราชะต๋า ก็เจิญจวนคณะศิษยานุศิษย์ไปร่วมตี้วัดกู่เต้าเวฬุวนาราม ใก้สนามกีฬาเนาะ ตางวัดฝายหิน ก็น้อมเจิญจวนญาติโยมศรัทธาทุกท่านร่วมงานบุญกฐินสามัคคีเนาะ ของวัดฝายหินนี้ กำหนดการตอดถวายวันตี้ 25 ตุลาคม โดยมหาวิทยาลัยเจียงใหม่เป๋นเจ้าภาพเจ้าศรัทธา เป๋นเก๊า เป๋นประธานร่วมกับสาธุชนญาติโยมตังหลายตวย ก็เจิญจวนทุกท่านได้ไปร่วมกั๋น ตี้วัดวังสิงห์คำ วัดวังสิงห์คำเปิ้นหมั้นเก๊าไว้แล้ว ตี้วัดวังสิงห์คำก็บุญกฐิน กำหนดการทำบุญตอดกฐินสามัคคีในวันเสาร์ตี้ 11 ตุลาคม 2568 นี้เนาะ ออกพรรษาวันตี้ 7 8 9 10 11 3 วันตอดละ โดยเมตตาของต้านพระมหาชนการ ชยวังโส เจ้าอาวาสวัดเจริญราษฎร์แม่เตาะ ตุ๊เจ้าวัดเฮาบ้านเฮาเนี่ย เปิ้นไปกิ๋นหัววัดปู๊น ก็เป๋นเก๊าเป๋นกั๋นเป๋นประธานหื้อ ร่วมกับญาติโยมศรัทธานาบุญ อันมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวย แล้วก็มีโยมป้อมาลัย แม่แสงล่า หินแปง อาจ๋ารย์ศรีพร ณ วงศา คุณโยมพิมพ์ชนก เจียงสิทธิโชค ร่วมเป๋นเจ้าภาพร่วมกั๋น ตะวาก็ได้รับเมตตาจากคุณครูพิชิตพล หมอกเมือง หรือบ้านเฮาเปิ้นฮ้องครูแจ๊ก ก็ปวารณารับเป๋นเจ้าภาพแมงมอม แมงอี่มอมเนาะ กำเมืองฮ้องแมงอี่มอม บันไดตางขึ้นกุฏิสองตั๋ว อุทิศกุศลหื้อปิตามารดาป้อแม่ ก็คือป้อพิพัฒน์ หมอกเมือง แม่หยังก็ แม่ดี จื้อเปิ้นแต๊ๆ หยังก็ลืมไปละ เดี๋ยวก็จ๋ำได้ก็จื้อนี่ วงเหรียญ โยมป้อพิพัฒน์ โยมแม่วงเหรียญ หมอกเมือง คนละตั๋ว ตั๋วละ 25,000 กู้ละ 50,000 ก็มีเจ้าภาพฮับไป ก็จะเป๋นต้นกฐินปู๊นน่ะ แล้วก็มีญาติธรรมตี้ฮับเป๋นเจ้าภาพประตู๋หน้าต่างพ่อง ในส่วนของเอฟซี ญาติโยมศรัทธานาบุญเฮาก็ร่วมกั๋นได้เนาะ ใผจะฮ่วมเป๋นเจ้าภาพเจ้ามูลศรัทธากฐินวัดวังสิงห์คำ ก็เจริญปอนแจ้งความจ๋ำนงมาได้เนาะ ในต๋อนนี้ก็ขออนุญาตประชาสัมพันธ์รายจื้อรายนามของญาติธรรมญาติโยมเฮาตี้ได้แจ้งความจ๋ำนงเข้ามาในต๋อนนี้ ก็มีโยมปี้นาฏอิสม เตปิน ร่วมทำบุญนึ่งก๋อง 1,000 บาท โยมแม่จันทร์เพ็ญ ใจคำ พร้อมกับลูกหลาน อันมีนางสาวพิมพ์ดารา ใจคำ นางสาวพิมพ์ดารา ใจสุรชัย นายพยุงศักดิ์ ใจคำ ร่วมทำบุญนึ่งก๋อง 1,000 บาท ป้อสมาน แม่จันทร์ ยาวิชัย ร่วมทำบุญ 200 แม่ศรีนวล ลันจวน ร่วมทำบุญ 200 แม่อุไรวรรณ อภิทันกร บ้านสาราหลวง จังหวัดลำปาง ร่วมทำบุญ 200 ป้อวิชัย แม่สุพัฒน์ นายประพันธ์ เอี่ยมเจริญ ร่วมทำบุญ 500 ป้อสุวรรณ ว่าที่ร้อยตรีณัฐวุฒิ อินใหญ่ บ้านพิมุก ร่วมทำบุญนึ่งก๋อง 1,000 บาท แม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง ร่วมทำบุญนึ่งก๋อง 1,000 บาท โยมแม่ทอง ทรงสิทธิ์ ร่วมทำบุญ 200 บาท โยมปี้หนันล่า ปี้หนันจรัญ ปิยะจันทร์ อาสลมดอยซิว ร่วมทำบุญสองก๋อง 2,000 บาท โยมสมพร รัตนัง หรือว่าโยมปี้ชิชบา นึ่งก๋อง 1,000 บาท โยมแม่อารี สดับ ร่วมทำบุญ 200 นี่ก็ขอบคุณตวย ใผจะหื้อจะฮอมตวยก็ฮอมได้ตลอดเนาะ ในกฐิน ก็อย่างตี้ได้บอกไป อี่ป้ออี่แม่ตี้ฮอมตุ๊ลุงมาแล้วก็บ่ได้ยินจื้อ ตกหล่นไป แจ้งมาหื้อตวย เตื้อก็ลืม บ่ได้จด เตื้ออยู่ตังนอก ลืมไป หลังไมค์ก็โทรแจ้งมาตวยเนาะ อ้าว ใผจะฮ่วมอู้จ๋าสนทนา แจ้งผลก๋านฮับฟังเข้ามาเนาะ 0817836540 0817836540 ใผจะอู้จะเอ่ยจะจ๋าตวย มีไหมเอ่ย เข้ามาได้เน่อ ต๋อนนี้ตังคลื่นสีขาวก็ลิงก์ไปตวย ก็ว่าหมดเวลาแล้วก็เปิ้นตัดสัญญาณแล้วบ่ฮู้ แต่คลื่น 104 ไปได้เรื่อยๆ คลื่น 96 ก็ถ้าหมดเวลาเปิ้นก็ตัด มีก่อวันนี้ ถ้าบ่มีก็จะได้ล่ำได้ลา ส่วนปี้น้องญาติโยม FC ตังหน้าจอเฟซบุ๊กไลฟ์ เดี๋ยวตุ๊ลุงจะไปตักตายเน่อ เดี๋ยวจะไปคอมเมนต์ ไปตอบไปผ่อ ใผเข้ามาผ่อพ่อง ใผคอมเมนต์หื้อกำลังใจ๋พ่อง เดี๋ยวจะเข้าไปดูเน่อ ล่าสุดต๋อนนี้ใผ โยมเพชร โยมเพชร แล้วก็โยมจังสอปี้คำน้อย แม่แจ่ม ถ้าบ่ไปไหนมา จวนอันยุดดำมาฮ่ำกั๋นเน่อ ฮ่ำกฐิน วันตี้ 11 ถ้าบ่ไปไหนนะ วันตี้ 11 มาฮ่ำกฐิน มีไหมเอ่ย ถ้ามีก็จะได้ล่ำได้ลากั๋นเน่อ ก็ขอบคุณทุกท่านตี้ติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กก็ดี ตางสถานีวิทยุก็ต๋าม วันนี้เวลาหมด หมดเวลา ตุ๊ลุงก็ขอนำรายก๋านจากไปก่อน ปะกั๋นใหม่ในวันต่อไปเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกๆ ท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง